Namaste，今日帶大家食印度中東菜。 Thank you. 老 Best 推介一定要試呢一間隱世小店，竟然話自己係全港最好食嘅鷹嘴豆餅。呢位就係老闆 Harry。 Some kind of there is a vegan, or they provide us the certificate. According to that, so we just write down the best hummus and falafel in Hong Kong. 鷹嘴豆做嘅醬同餅喺中東好流行，超高植物蛋白質同埋高纖，仲要係低 GI， 營養價值超高，絕對係 superfood。呢間餐廳仲可以走葱蒜，好 vegan friendly。鷹嘴豆醬超級幼滑，每日新鮮整，加埋即產鷹嘴豆餅，雙重口感好滿足啊！中東食法係會將 hummus 加 falafel 放入 pita bag， 再加埋其他醬，味道完全升呢。試埋呢個秘製辣椒醬啦，係少少辣嘅咋，佢話大檸落啦，一時間有咁多辣椒醬，又要挑戰下自己食唔食到辣嘢。呢個辣椒醬，一個律師，佢可以解辣嘅呢個。falafel 同呢個 hummus 加埋一齊啦，味道真係有啲好香嘅豆味，係非常之好食。仲有烤紅椒合桃醬都好嘢味㗎，一定要試下啦！